ইগুলা যায় কই? যায় কই তো ইগুলা তো তারা চেয়ারম্যানরে গিয়া জিগাইলে তাইন কইবা, না, না, ইটা তো শেখ হাসিনার, ইয়ো, শেখ হাসিনায় ডাইরেক্ট বুলে নাম দিলাইছে। শেখ হাসিনায় ডাইরেক্ট নাম দেইন, ওগু বিশ্বাসযোগ্য কথা নি? না, না, না। শেখ হাসিনা দেখা যায় না, খাইরে আরো সাফ করি। অত 20% যদি থাকে, বাকি, বাকি, বাকি। ঠিক আছে। আপনি তো কইতা? আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমরা আছি গোয়ালাবাজার, কাদিরনগর আবাসিক এলাকা, নসিরপুর, পূর্ব গোয়ালাবাজার, ওসমানীনগর, সিলেট। ভিউয়ার্স, ইনো আইছি আমি মূলত যেটা দেখাইতাম চাইরাম আপনারে কিছু। ভিউয়ার্স, ইনো আইছি আপনারে দেখাইতাম যে কুটির শিল্প একটা, যেগুলা আপনারা, আমরার খুব নিত্য প্রয়োজনীয় জিনিস, খুব কাজে আয়, যেমন খেত করতে, মাছ মারতে, যে কোনো কাজে যেগুলা কাজে আয়, উড়া আছে আপনার মাছ মারা, মাছ রাখা, অনেক বিভিন্নতা আছে। আমি একে একে সব দেখাইমু। আমরা আছি গোয়ালাবাজার, পূর্ব গোয়ালাবাজার আছি। আপনারা দেখরা যা, আপনারা আমার সামনে বা আপনারা দেখরা যে অনেক কুটির শিল্প দেখরা। আমরা উড়া দেখরাম, চাংড়া দেখরাম, মাছ রাখার বা ওরে জাগা দেখরাম, ঢেউ দেখরাম। তো বিভিন্ন দেখরাম, আমরা মাতমু তারার লগে, তাহলে মাতমু তারার লগে, বুঝমু বিষয়টা কিলা কিতা বা কত করি বেচইন। আর এনো যেটা দেখছি, মেইনলি যেটা দেখছি, আইয়া এনো কিছু মজাইল গুয়া, যে একটা আমরা সিলেটর যে বিখ্যাত যে গুয়া, যেটা মজাইল গুয়া, আপনারা দেখরা অনেক এখন ভাইয়ে লইয়া আইছইন। আমরারে ভাই একটু আমরারে মাততে দে। ও দেখরে ভাই, আমরা 1200 করি মজাইল গুয়া কিনা। আর বেচরাম কত? 400, 500। আমরার অবস্থা খারাপ রে ভাই। এর মাঝে তো আরো ও ঘরো অতখান পর্যন্ত পানি আছে। আমরার অবস্থা খুব খারাপ, খারাপ। গভর্নমেন্টে 10,000 করি দের মানষরে, ঠিক আছে, কিন্তু যে ফার পাইছে আর যে এলাকা নাই, একবারে নাই। আমরার ঘর ভাড়াও ঠিক মতো দেওয়া লাগে, কারেন্ট বিলও দেওয়া লাগে, সবটা দেওয়া লাগে রে ভাই। আমরা ব্যবসায়ী অকল একবারে পুরা মরি গেছি আমরা। আমরা রাস্তা। এগুলা কোন থাকি আনইন কিনা আপনারা? এগুলো আমরা এলাকার যে সুপারি, ও সুপারিটা আমরা বিক্রি করি। এত কমে, কমে বেচার কারণ কিতা? দামে তো কিনলা, তো কমে কেনে? বাইরে থাকি মাল আইয়া, এগুলো তো হইলো কাঁচা মাল। আমরা বাজারে ইয়ে করি, ডাউন। ডাউন করেছে। মানে বাইরে মাল আইয়া লোকাল মাল ডাউন করে দিচ্ছে। মানে বাইরে মালের দাম, ডিমান্ড কম, দাম কম। ডিমান্ড কম। দাম কম। দাম কম। তো আপনারা ওগুলা ইনো কতটা মাল আনছেন আপনারা? এখানে মনে করো তুমি 30-35 হাজার টাকার মাল আছে সপ্তাহে। এখন তো আজকে আইছো কুমড়া লইয়া? আজকে না, আমরা তো না, প্রতিদিন বইন? প্রতিদিন। আজকে বিক্রি হইছে না আজকে? না, আজকে মাল বেচতাম পারছি না। কখনো বিক্রি হইছে না? ওরা নাই, ক্রেতা নাই। মাল সিলাই করে তুই সব আমরা বিক্রি করতে, আলু বিক্রি হইছে। ক্রেতা তো নাই। বেহাল অবস্থা। হয়, ব্যবসায়ী অকলর মুখা সব গভর্নমেন্টে কিছু খেয়াল রাখে না। আমরা যে এই সমস্ত অবস্থা করা, কত কষ্ট করা, কত মরাত আমরা। ঠিক আছে। আজকে তাই চাউল ইটা কইতা কি, ইটা গভর্নমেন্টে দেখে না। গভর্নমেন্টে দেখে কোনটা? হ্যাঁ। ও ফাটায় যদি 50 জন, একটা ইউনিয়নো 50 জনর নাম, তো এখানে 10 জনর দিব, বাকিগুন কই যায় আমরা কেউ কইতাম পারি না। বাস্তব দেখা নাও আমার কাছে। ওই যে 10,000 টাকা করে আইছে, আমি দুইটা মৌজা আইছি, আমার তো বাড়ি তাজপুর ইউনিয়নো, আমার দুই মৌজার মাঝে একটা নামও কেউ দিছে না। এখন আমরা যে মধ্যস্থ ফ্যামিলির মানুষ, আমি তো রে ভাই, আমি অখনো মহান সৃষ্টিকর্তার কাছে কইরাম যে আমারে ই রিলিফ খাওয়াইয়া মরে না, যে আমার তো ও তৌফিক যদি হয় আমি রিলিফ দিতাম, কিন্তু অরিজিনাল গরিব যারা আছে এরা তো পাইতো। অবশ্যই, অবশ্যই। এরাও পান না। আমরা গোয়ালাবাজার, ইটার মাঝে, ই শিল্পর মাঝে কোনটা চাহিদা বেশি লোকাল মানষর? লোকাল মানষর তো মনে করো কাকরাইন চলে, কাকরাইন। চলে, হেওত চলে, হেওত। জাকা চলে, টুকরিও চলে, যেমন বিয়া শাদি লাগলে। টুকরি, জাকা। বেশি চলে টুকরি মনে হয় বিয়া শাদি লাগলে। হ্যাঁ, বিয়া শাদি লাগলে টুকরি চলে। বুঝছি। বা ধানর লাগিও, বা ধানর টুকরি চলে। ইনো আপনি কত বছর ধরে আছেন? এখানে আমার দোকানদারি বয়স হয়ে যায় প্রায় 29 বছর। 29 বছর। তে 29 বছর আগর ব্যবসা, এখন ব্যবসা কিলা দেখরা? 29 বছর আগর ব্যবসা তো আগে ভালো গেছে, এখন তো দিন দিন যত দিন যায় মানে ব্যবসাটা নাজুক অর, মানে ব্যবসার পরিস্থিতি নাই, মানে খুব ঘর ভাড়া, ঘর বাড়িতে দেওয়া মানে খুব মুশকিল পড়ে। ঘর ভাড়া বাড়ে, জিনিসপত্রের দাম বাড়ে, কিন্তু আমরা এটা জিনিসের দাম বাড়ে না, বাসপত্রের জিনিসের দাম বাড়ে না, এটা একেবারে খুব অবহেলিত। আজকে বেচছইন নি তে? আজকে বেচছি 1500 টাকার মতো বেচছি, বেচলে কিন্তু তুকাইয়া 200 টাকা মিলতো না, বুঝলাম না। বাজারে তো, বাজার থেকে বাড়ি যাওয়ার সময় মনে করো 700-800 টাকা খরচ লাগে। সবটা তো আগুন এখন। সবটা আগুন। মানে সয়াবিন তেল এখন 190 টাকা লিটার, যে কোনো জিনিস কিনাত গেলে মানে প্রচুর দাম। কিন্তু আমরা এই যে জিনিসগুলো আছে এখন বর্তমানে, এগুলোর চাহিদা খুব, তা আছে, থাকলে বানাওয়ারাও কম, বা মিলে না, মানে খুব সমস্যা, ক্রাইসিস। তবে দাম, তুলনামূলক দাম মিলে না আর। বুঝছি, বুঝছি। এই যে হেওত যে একটা আমরা দেখলাম, তো হেওত কত করি বেচইন? বর্তমানে হেওত ইটা 50 টাকা বিক্রি অয়। 50 টাকা। খালি হেওত না লগে বাঁশও? না, হেওত তো, ইটা ছাড়া তো আর আপনার হেওত অইতো না। মানে বাঁশ লগে দিন না, যে একটা যে থাকে লম্বা বাঁশ, পানি। ইটা নিজে লাগানি। নিজে লাগানি লাগে। নিজে লাগানি। 50 টাকা বেচইন, নায় নি? 50 টাকা। আর কলই যে একটা? কলই ইটা 100 টাকা বিক্রি অয়। 100 টাকা। আর উড়া? উড়া আছে মিডিয়াম, ইটা ধরুক্কা 100 টাকা পিস, হবু 120 টাকা পিস, ছোটটা 60 টাকা আছে, 50 টাকাও আছে। বড় সাইজ বুঝি বুঝি, বড়টা বড় দাম। সাইজ বুঝি বুঝি। ওকে, বিজনেস করুক্কা। এটা আপনার কোন ভিউয়ার্স, আমরা দেখলাম বেউ, দেখলাম এখানে বেউ রাখা অইছে গাড়িয়া। আমার যে ব্যবসায়ী যে ভাই আছইন, তাইন বেউ রাখছইন, বাট কাস্টমার লই মাততা চলের, দাম দর চলের, আপনারা দেখরা। অবস্থা ভালা আছো নি বা? বেউ কত করি বেচরা ইটা? 200, 250, 150। 200, 250, 150, নায় নি? ইটা কি জাত বাঁশর বেউ? বড়ুয়া, হিল বড়ুয়া বাঁশ। হিল বড়ুয়া। আপনে নিজে বানাইন না কিনা আনইন? নিজে বানাই, নিজে। আপনার বাড়ি কোন জাগাত? রবিদাস। আপনে নিজে বাড়িত বানাইন? বাঁশ কিনিয়া বানাই। বাঁশ কিনা। বাঁশ কোন থাকি কিনইন আপনে? গ্রাম তনু কিনি। গ্রামও আছে, নায় নি? আজকে কতটা লই আইছইন? 10টা, 11টা আনছিলাম। বেচছইন কয়টা? বেচছি চাইরটা। চাইরটা বেচছইন। মানে এগুলা চলে নি ভালা? চলে, চলে। আর কিতা আনছইন আপনে? মইয়া আছিল। মইয়া শেষ? হয়, বেচছি। মইয়া কত করি বেচলা? ইটা 600, 700। 600। এখন আর কিতা আছে? এখনো তো গাইল আছে, লাঙ্গল আছে, জুয়াল আছে। ওটা গাইল নায় নি? ইটা কোন কাঠর? ইটা নিজে বানাইছইন না কিনা আনছইন? নিজে বানাইছি। নিজে বানাইছইন গাইল? গাইল বানাইতে কত সময় লাগে এটা গাইল বানাইতে আনুমানিক? একদিন লাগে। একদিন লাগি যায়। আচ্ছা, কাঠ কি জাত? আমর। কাঠ ভালা নি আমর? আমর কাঠর উপরে কাঠ অইতো। একটা তো অইলো গিয়া কিতা আগে দেখতাম সুর, ও জোয়াল, জোয়াল রু। আসলে ইটা এখন নাই আর কেউ চিনেও না। এখন সব হকল বাচ্চারা চিনে না। আমরা দেখছি, আমরা ছোটবেলা দেখতাম, এখন নাম ভুলি লিছি। না, না, আমি করে দিলে, দামর করে দিলে। না, তুমি লইয়া যাও, না, না। সো ভিউয়ার্স, আমি দেখাইলাম আপনারারে গোয়ালাবাজার কুটির শিল্প, আপনারা দেখছইন, ব্যবসায়ী ভাই কিছু অভিযোগও হুনছইন। আসলে কুনতা করার নাই, অভিযোগ দিছইন, কর্তৃপক্ষ যদি দেখইন আর এটা সমাধান দেইন তারারে, তারা হয়তো বা সমাধান বলতে তারা দুঃখ সুখ যদি আপনারা বুঝইন, তাহলে হয়তো তারা একটু খুশি অইবা। এতটুকু আর কুনতা না। তো আমরা গোয়ালাবাজার কুটির শিল্প থাকি বিদায় নিমু গিয়া। আপনারা ভালা থাকবা, আমার চ্যানেলর লগে থাকবা, আর কমেন্ট করিয়া জানাইবা আপনারা এই বাজার সম্পর্কে, কুটির শিল্প সম্পর্কে, গোয়ালাবাজার কুটির শিল্প সম্পর্কে আমারে কমেন্ট করিয়া জানাইবা। আমি আপনার কমেন্টর উত্তর দেওয়ার চেষ্টা করমু। কি আর কুনু ধরনের কুনু ভিডিও চাইলে আমারে জানাইবা কমেন্ট করি, আমি আপনারে জানাইমু। সো ভালা থাকবা, গোয়ালাবাজার থাকি আমরা বিদায় নেই কি। আসসালামু আলাইকুম।